హాయ్ ఫ్రెండ్స్, చాలా మంది అయితే హీటర్స్ అడుగుతూ ఉన్నారు. ఇప్పుడు క్లైమేట్ కూల్గా ఉంది కాబట్టి ఫిషెస్ చాలా చచ్చిపోతూ ఉండే. కుదూరి హీటర్ పెట్టుకోండి ఫ్రెండ్స్. ఇది 28 degrees పెట్టి ఇది వాటర్లో పెట్టి ఆన్ చేయాలా. లోపల బయటికి పెట్టి ఎప్పటికీ ఆన్ చేయకూడదు, పగిలిపోతుంది. ఇది వాటర్ లోపలనే పెట్టి ఆన్ చేయాలా. చేపలు కూడా బాగా యాక్టివ్గా ఉంటాయి, చచ్చిపోవు. హీటర్ పెట్టుకుంటే చాలా బెనిఫిట్స్ ఉంటాయి ఫిషెస్కి. ఓకే ఫ్రెండ్స్, ఒక తూరి విజిట్ చేసి తీసుకోండి. పార్సల్ కావాలని పార్సల్ పంపిస్తాం. విజిట్ ఇండియన్ అక్వేరియం కడప.